것은 주사위의 신. 주사위의 신. 천둥번게랑 카브팀. 그리고 나머지. 빨리 초대해 주세요. 네, 기다려봐요. 네, 출석 아니 출석이 아닌 미션 좀 받고요. 자, 이제 루키 입장하죠. 내 화면도 보여드려야 돼. 이벤트요? 이벤트가 재밌지. 그래요, 이벤트 하죠. 그리고 팀전. 친구 초대. 자. 빨리 하자. 제 친구 잠도 클래스가 있게 자죠. 그러니까요. 잠도 클래스가 있으니까. 오늘의 신 천둥번게. 하늘의 신 천둥번게. 좋군. 빨강의 신 카브. 뭐 빨강. 오. 최고의 한판. 뭐지? 이거. 대박이다. 대박이다. 야! 네? 벌써 시작했어요? 내 거는 다르고. 네가 먼저야. 내가 먼저군요. 천둥번개님 먼저군요. 세 번째군요. 카브님. 네. 나도. 이것도 소리 좀 듣겠습니다. 오케이, 꼴등이네. 맞아. 도발할게요. 주사위를 던질 고르. 너 바꾼 몇 개였지? 네. 아까 썼었네. 스타일과 힘을 벌써 썼으니까. 초반에 먼저 나가야 돼. 10. 휴양지 정보. 무조건 맨 처음에는 자원 이동을 써야지. 너무 세서 주사위로 휴양지 정보. 간다! 발진! 과연 게임하셔야지. 근데 통행료 상승. 처음에 이 캐릭터가 완전 줄 알았어. 오케이. 이거 하면 우리 이거 본도시 강화. 휴양지 정보. 금방에 끝냈어. 뭐죠? 금방에. 이거 오케이. 나이스 똑같은 거. 11. 넥타. 그룹판사를 쓰죠. 스킬을 사용할 대상을 선택해주세요. 많은 사람. 보여주자. 더 많아졌을 때 해야지. 이런 거 6. 오케이. 2개짜리. 이거 이러면 아자아자! 헬로지에서 사가 나올 가능성도 있기 때문에. 이건 내려치기? 아우. 3. 휴양지 정보. 주사위의 신이 내 집이라고. 진짜 내가 이걸 아니. 9. 안돼. 저금통차. 넥타. 색깔. 안돼. 상대의 이거 살려냈어. 도시 정보. 그랬다 너. 딴더블. 본도시 강화. 너 더블이네. 여기 수영도 인수해보네. 근데 이런 디자인은 어떻게 하는 거야? 휴양지 정보. 시장이 그래. 9.
장군 소화기 전복 도면요 상승 강화. 다음 턴에 스킬 카드를 한 장. 난 오. 내가 먹고 써야겠다. 안돼. 괜찮아. 애들이 니거 걸릴 거야. 오. 나야? 시. 시. 강화. 와우, 맥스 레벨 죽이러. 스킬 카드 획득. 탈출 방법을 선택해 주세요. 이거 봐. 스킬을 사용할 대상을 선택해 주세요. 과연 내가 고맙군요. 가치가 좋구나. 더블. 근데 상대의 드론과 수학이 강탈. 제가 읽어드릴게요. 시. 정복. 저는 다음에 주사위를 고를 때 상대의 부동산을 알습니다. 그렇지. 3. 아하, 나도 6천 스킬이 있어. 쭉 가면 11. 괜찮아. 두발. 주사위 탈출 던진 성공. 메롱 눌러. 메롱. 5. 세타. 시. 다음은 세금을 더 많은 돈으로. 7. 시. 강화. 어디 한번 대박을 노려볼까요? 죄송해요. 어차피 우리 준비됐어. 시. 강화. 헤드드 전차. 예스 3. 빈도시 정복. 엄청 능력이 다르세요. 엄마가 나오라고 하는데. 탈출 성공. 가수가요? 3. 안 좋은데요? 인수하면 되죠. 인수권 피아지 정복. 아직도. 한 번 더 하고 싶다. 끝나고. 한 번 더 합시다. 2분 전에 언제까지 하는 거야? 답답해. 주사위를 던지고 주사위를 던질 줄 모르는 남자들 너한테 내가 상황도 있어. 11. 시. 강화. 날아와봐. 8. 안 좋은데. 무조건 나무 빨리 걸려.
11. 강타. 2. 다음을. 낙타. 탈출 성공. 11. 상대 선타. 도시 정보. 해봐 5억이나 13억이나 2억 그런 거거든. 우선 몇 넣어준 거 있어. 아니야 주사위 12. 다음을. 엄마도 사고. 도시 정보. 7. 기쁨. 돈을 더 주는데? 와, 음료에서. 근데 나한테 돈을 가로로 하죠. 화면이 바뀌면. 이거 뭔데? 일단 조이로 바꿀 수 있었어 지금? 된가? 아니면 번호. 번호 편집해서 하면 되죠. 저런 것 중에 네모를 다 가려두면 되니까. 다시 들어간다. 괜찮아요. 맞아요. 좀만 기다려 주십시오. 네, 죄송합니다. 맞습니다. 여자가 총을 들고 있어. 야, 이거 좀 아버지 다시 났어요. 마이크 드릴게요. 마이크 여기 들. 기대할게요. 잠깐만요. 이거 1편은 1편은 뭐 여기까지고요. 그럼 빠이. 바이바이.